এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। ও হারামজাদার ফুয়া, আর ঘরো মুতবে নি? আমি মুতিছি না, আমি মুতিছি না, নন্দুর ফুয়া। তে তুই না মুতলে আমারে উজাইলে কিলা? তুমি মুতিছো, তোমার ডায়াবেটিস। তুই হারামজাদার ফুয়া, হারামজাদার ফুয়া, হে মুতে আর আমার উপরে দুষ দে, দুষ দে। আমি মুতছি না, আমি মুতছি না। এবো মিছা মাতরে নি, এই স্বীকার করিলা, আনা আইজ তোরে জানি মারিলিমু। আমি মুতছি না, আমি হাছা করি কইলাম রে বাবা, বিশ্বাস করো রে বাবা আমার কথা। ইতা কিতা হালত লাগাইছো তুমি? ফুয়ায় যখন কর হে মুতছে না, তে কেনে তারে মারিয়া নালচাল কররায়? হে যখন ঘরর বিছনাত মুতছে না, তে মুতলোটা কে? আমি কিতা কইতাম, মুতলো কে? তে তো তুই মুতছত। ছি, ছি, ছি। তুমি ইতা কিতা মাতো? আমি মুততাম কেনে? ডাক্তরে কইছে তুমার ডায়াবেটিক্স, তুমি ঘন ঘন মুতবায়। দেখো তুমি নি মুতলায়। দেখরায় নি বে, এ হাসিমর মা, আমারে রুগীর খাতাত নাম লেখাইস না, না করলাম। কেনে? অখন শরম করের নি? শরম করতো কিতা গো? তুই হারামজাদি মুতিয়া, আমি এতিমর উপরে দুষ ফালাইরে। ইয়া আল্লাহ বাবা, প্রত্যেক দিন তুমি বিছনাত মুতিয়া অখন, আমারে প্রত্যেক দিন জানে মারো নন্দুর ফুয়া। এই হারামজাদার ফুয়া, আমি মুতিছি ইখান তোরে কে কইলো? অনু আইয়া কইলা, আর তুমার লুঙ্গি ভিজা। আইজ তোরে রে হারামজাদার ফুয়া। এরে খবরদার কইলাম, অনু উবাও, খানোখা আমার ফুয়ারে মারবায় না। কিতা করবায় তুমি? তুমি আমারে প্রত্যেক দিন মারো। এই, এই মাতরে নি, এই মাতরে নি। গুলামর ফুয়া। এরে গো, আইজ তুমার ফুয়ারে বাক্সত ভরিয়া তোরাই। এই আব্দুল হাসিম, এই। আমারে ডাকলে নি? অয়, অয়, তোরে ডাকলাম। ও ভাই, আয়। কিতা অইছে কও? ই পাগলর লাখান দৌড়াস নি? এমনে দৌড়িরাম রে নন্দুর ফুয়া, বাবায় দৌড়াইরা। কেনে বে? তোর বাপ কিতা পাগল নি? না বে, প্রত্যেক দিন কিগিয়ে নানি আমরার বিছনার মাঝে মুতি দে, মুতিয়া খেতা ভিজাইলায়। ও বাবায় আমারে মারইন আর কইন খেতা ভিজলো কিলা। আচ্ছা, আচ্ছা, তে কে ভিজাইলো তে? কিতা কইতাম? মাইজে কয় বাবায় মুতিছইন, বাবায় কইন মাইজে মুতিছইন। অনে তুই ক চাই কে মুতিছে? এ? মাইজে কইছইন বাবার ডায়াবেটি, বাবায় মুতিছইন। ডায়াবেটি? এই, ডায়াবেটি কিতা বে? এ বুঝছস না নি, ডায়াবেটিস। অয়, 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 অয়। তে তো তোর বাপে মুতিছইন। ওই, তে তুই দেখছস নি? দূর বেটা, আমি দেখতাম কিলা? অইছে রে বাবা, বাদ দে। আমি অখন যাইগি, নাইলে মন্তাজ বুলে আমারে পিটবো। আসসালামু আলাইকুম মেম্বার সাব, আমি তো আপনার গেছে যাইতাম আছলাম। ওয়ালাইকুম সালাম। আমার গেছে? কেনে কও চাই কিতার লাগি আমার গেছে যাইতে আছলায়? হুনউক্কা মেম্বার সাব। দিত না, ইখান কন না, আবার কিস্তি দেয়ও না। এখন কউক্কা চাইন, আমি খুব বড় মুশকিলো আছি। আপনার অফিসে কিতা কয়? আমার অফিসো জানাইছি না, কারণ অফিসো জানাইলে মামলা অইযিবো, বেচারি বিপদো পড়িযিবো, আর আমারও খুব সমস্যা অইবো। কেনে কেনে? আপনার সমস্যা অইতো কেনে? যার কেন্দ্রত চুল পরিমাণ রিপোর্ট থাকবো, তার প্রমোশনো লাল কালি পড়বো, ইটা আমার সংস্থার আইন। আচ্ছা ভাই, বালা করছো আমারে হুনাইছো। বেটি গরিব মানুষ, আনিয়ে হয়তো ঠেকি গেছে, দিতো পারের না। মামলা টামলা দরকার নাই রে বা। জি না মেম্বার সাব, মামলাত গেলে তো আপনার গেছে আইলাম না অনে। আচ্ছা, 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 বালা করছইন, বালা করছইন। আচ্ছা, কউক্কা চাই, আমার ওয়ার্ডো আপনার সংস্থার সদস্য সংখ্যা কতজন? মেম্বার সাব, গ্রাম তো ভাগ করা আছে, আপনার ওয়ার্ড অইলো গি চাইর গ্রামে। অয়, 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 অয়। দুই গ্রাম আমার আন্ডারে, আর পুবর দুই গ্রাম আরেক অফিসারর আন্ডারে। ও আচ্ছা, আচ্ছা, ইনো তো দেখিয়ার বালা এক ফেরকা। আমার আন্ডারে যে দুই গ্রাম, ইনো 46 জন সদস্য। ও আচ্ছা, বুঝছি, বুঝছি। তো কত টেকা ফালাইয়া রাখছো? গড়ে 5000 করি ধরউক্কা। 5000 করি যুদি 46 জনরে দেইন, তে অই গিয়া 2,30,000 টেকার মতো, না কিতা? জি অয়, জি অয়, জি অয়। বালা, বালা, বালা। ব্যবসা তো বালা কররা। বেয়ানা বেটি, তুমি কিতা ঘরো মুতো নি? দূর, দূর, বেখাইছলতর ফুয়া। আমি ঘরো মুততাম কেনে রে? তে কইলাও সোনা বন্ধুর ফুড়ি, আমারে ডাকলায় কেনে? তোর বাপ কই? জানি না গো মাই, বুড়া কই গেছইন, বুঝছো নি? ও বেটি, জাহানারা বেটি, বাবায় নানি ঘরো মুতছইন, সোনা বন্ধুর ফুয়ায়। ই কিতা কস বে? অয় বেটি সোনা বন্ধুর ফুড়ি, নাইলে আমরার খেতা ভিজলো কিলা? তে এখন ঘরো মুতরা গেল কই? জানি না গো মাই, মাইজির পিঠা খাইয়া নানি সোনা বন্ধুর ফুয়া বাবা ভাগছে। তে তো তুই হাছাউ কইরে। অয় গো মাই, আমি হাছা কইছি। অউ তো আমি মুতছি না। দূর, দূর, বেশরমর ফুয়া। ই, বেশরমর ফুয়া। তে তুমি জোয়ান বেটি বাবারে তুকাইরায় কেনে? তোর বাপর গেছে হেঙ্গা বইবার লাগি। ইয়া আল্লাহ, জাহানারা বেটি শরম নাই, রাস্তায় রাস্তায় বেড়াই তুকায়। তোর বেহায়ার ঘর বেহায়া, যা ইন থাকি, খবিসর খবিস কুনানো। যাতে মাতালের তালে ঠিক, বিয়ামলর বিয়ামল। কিতা বা মন্তাজ চাচা, কিতা হুনলাম বা? ছি, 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 ছি। অতার বয়স এখনো রইল নি বা? কিতা বে হারামজাদা, গাঞ্জুরি মতই। এই, কিতা এমন ইজ্জত মারলাম? তুমি মুরব্বি মানুষ, এবো রইল নি অতা করার বয়স? ও বাবা অকল রে, কি এমন বড়াডুবি করলাম? এই, অখানতা কইলাও, আমি যাইগি। ওবা, হে তুমার লাখান অত বেশরম নায়, তুমার চউখে চউখে চাইয়া কইতো। এই, এক কাম কর। ও বাবা, চাইয়া কইলা। তুমি বুলে ঘরো মুতো? ইয়া খোদার কালিচুন, ই কথাখান তুমরা কিলা কইলায় রে পুত? আমি মুতছি না রে পুত। তে খেতা ভিজলো কিলা? খবরদার কইলাম মতই, আমি মুতছি না। বুঝলাম, তুমি মুতছো না। তে খেতাটা ভিজলো কিলা? তোর মায়ে মুতছে। অউ হুনো চাইন বা বেটার মাত। আমার মা মরলা 4 বছর আগে, তাইন আইয়া ইনো মুতবা কিলা? তে কইলাম নু রে গুলামর ফুয়া, আমি মুতছি না। মানলাম তুমার কথা, তবে খেতাটা ভিজলো কিলা? এই ফতুয়ার ঘরো ফতুয়াইন, আমি ঘরো মুতছি, তুমরারে ইখানতা কইলো কে? হে? অউ আইলায় জাগাত, আমরা তো আর তুমার বাড়িত গেছি না, আমরারে কইছে তুমার ফুয়া আব্দুল হাসিমে। আইচ্ছা, ঘরর শত্রু বিভীষণ, পুত অকল রে, তুমরা আমারে মাফ করি দেও, আমি একটু পরে জেলো যাইরামগি। ই কিতা কও বা? কেনে জেলো যাইতায়? আমার ফুয়া আব্দুল হাসিমরে মার্ডার করিয়া, হে মুতছে, নাইলে তার মায়ে মুতছে। হাছা না মিছা বেটাইন, আমি ইনো মুততাম কেনে? তুমার নু বা ডায়াবেটিক্স। এরে গজম্বরর ফুয়া মতই, ডায়াবেটিক্স কিতা আল্লার দুনিয়ার মাঝে আর কেউর নাই নি? আছে, অইলে ঘরো মুতে না। মন্তাজ আলিয়ে মনো কয় মূর্খ অকলর লগে তর্ক কররা। এখন বাড়িত যাই, গিয়া আসরর আগে মার্ডারটা করিলাই। মুগরিবর আগে জেলো যাওয়া লাগবো, আর এশা বাদে ওসিয়ে মামলা লেখবো। আস্তা রাইত রিমান্ড, আর সকাল 10টাত কোর্টো। যুদি কোর্টো যাইবে রে ফুয়া, তে ম্যাজিস্ট্রেটরে কইমু, অউ চুরা ফুয়া আর অউ গজম্বরর ফুয়া মতই, অগুইন আমার লগে মার্ডারো আছলা। তে অখন যাইগি, গিয়া মার্ডারটা করি। এই, হুনলে নি বে? মন্তাজ আলীর টাইমর বিবরণ। চলো, আমরা টাইমর চিন্তা করি। অয়, অয়, চলো। কিতা কইতে ক? ও মাইজি, মাইজি, তুমার কপালো কুড়ালি গো মাই। আমার কপালো কুড়ালি কেনে? বাবায় জাহানারা বেটিরে বিয়া করিলিরা গো। দূর, দূর, বাপর নামে বদনাম কইরে শরম করে না নি তোর? শরমাইয়া মুখ ডিবা দিয়া লাভ অইতো নায় গো মাই। তুমি আইজ রাইতো দেখবায় নে হতিন পাইলিবায়, আর আমি পাইলিমু আতন মা। এই বেদিশার বেদিশা, ইতা তোরে কে কইলো? জাহানারা বেটিয়ে নিজে আমারে কইছে। এই, তোরে কিতা কইছে? আমারে কইছে, "এই, তোর বাপ কই?" আমি কইলাম, "তুমি জোয়ান বেটি, আমার বাপরে তুকাও কেনে?" বেটি জোয়ান না নি কইছি? ওই। আমি বেটিরে কইলাম, "তুমি আমার বাবারে তুকাও কেনে?" কয়, তাই বুলে বাবারে দাঙ্গা অইতো। ইখান হুনিয়া গো মাইজি নানি, আমার মাটি ভাঙ্গিয়া নানি আসমান মাথাত পড়ি গেছে। মাটি ভাঙ্গিয়া আসমানো পড়ে না রে বেদিশার ফুয়া, আসমান ভাঙ্গিয়া মাথাত পড়ে। অউ যেনো পড়ার পড়ছে গো মাইজি, খালি দিলিম টান দি উঠছে। তোর বাপ অখন কই? আর কই অইবা, জাহানারা বেটির বাড়ি। আমি কি সুখে সংসার চালাইরাম, আর তাইন কররা নমুনা। নমুনা নায় মেম্বার সাব, আমি একটু অভাবো পড়ি গেছি। বুঝছি, কিন্তু তার বেটার অফিসো বেটায় জুয়াব কিতা দিতো? জানইন না মেম্বার সাব, আমার বড় স্যার অফিসো আওয়ার আগেউ আমি ফিল্ডো বারই আই। আমারে একখান মাসর সময় দেউক্কা। আমি কিতা কই আপনারে, আর আপনে আমারে কিতা হুনাইরা? ওগো, কুনুবায় খরচ ধার করিয়া অইলেও বেটারে একটু উদ্ধার করো। আপনারা বিশ্বাস করবা নি মেম্বার সাব, আপনারা আওয়ার আগে মন্তাজ ভাইর গেছে গেছলাম 2000 টেকা ধার করাত। তে আনছো নি 2000? না, তানে বাড়িত গিয়া পাইছি না, তান ফুয়ায় কইছে বারইয়া গেছইন গিয়া। আপনারে আমি কত সম্মান করতাম, আর আপনে আমারে কত বিপদি করলা। স্যার, আমি আপনার পুরানা সদস্য, কউক্কা চাইন, আর ইলা কুনুদিন বেড়া লাগছে নি? না, অইছে না, কিন্তু আমিও তো আমার স্যারর গেছে ধরাত। আচ্ছা কামাল ভাই, বেচারি যখন ঠেকি গেছইন, তে একটা মাস সময় বেচারিরে দিলাউক্কা, তাইন দিলাইবা এমনে, বুঝছইন নি? আর আমি তো আপনার লগে আছি। অউ সময়টা আমারে দিলাউক্কা স্যার, আমি আপনারে আর আটকাইতাম নায়। আচ্ছা, আগে যুদি আপনার আতো টেকা আয়, তে আমারে একটা কল দেইন যান। তে আর আমরা উঠি যাইরাম গো, তুমি কিন্তু তারিখ মিস করিও না। আচ্ছা রে বাবা। আচ্ছা। ও মাইজি, বাদ দেও গো। এই হারামজাদার ফুয়া, তুই আমারে কিতা করতে? তুমারে আমি বিয়া করাইতাম, সুনন্দর ফুয়া। খবরদার কইলাম, আমার ফুয়ার বায় গুন্ডিবায় না। গুন্ডিতাম না, তোর ফুয়ায় কিতা করছে জানোস নি? জানি, আমার ফুয়ায় তুমার প্রেম পিরিতি কুকীর্তির খবর জানিলাইছে। এই, কিওর প্রেম আর কিওর পিরিতি গো? জানো না, আমি জানাইরাম। জানতে অইলে যাও তুমার প্রাণপ্রিয় প্রেমিকা জাহানারা জানুর গেছে। তাই তুমার সন্ধানে রাস্তায় রাস্তায় ঘুরের। এ হারামজাদি, মন্তাজ আলীরে রেপ কেইসো ফালাইস না। মন্তাজ আলী সব সময় শরীয়তর ভিতরে থাকইন। হুনো বেইমানর গুষ্টির মাত, আমার বিয়ার আগে যে রাস্তাত বইয়া আমার লাগি বার চাইতায়, হি সময় শরীয়ত কই আছিল? হেই সময় তো মন্তাজ আলী শরীয়তর ভিতরে থাকিয়া প্রেম করছইন। ও মাইজি, হি সময় আমি কই আছলাম গো? তুমার লগে স্কুলো নি? না রে ফুত, তুই আমার পেটো আছলে। হ্যাঁ? কিতা? হি সময় যুদি ইগু তোর পেটো থাকে, তে ইগু কার ফুয়া? ইগু কার ফুয়া? তুমি জানো না নি? জানতাম কিলা? হি সময় নি কস ইগু তোর পেটো আছিল, প্রেম করলাম আমি, আর ফুয়া বুঝি আরোগুর। দূর, ই ফেরত বেটার লগে কিগিয়ে মাততো? ওই গো, কিগিয়ে মাততো তার লগে? এই নিঃস্ব হারামি, তুই বুলে মাইনষরে আটো সার কস, আমি বুলে ঘরো মুতি। ঘরো না মুতলে খেতা ভিজলো কিলা? হারামজাদার ফুয়া, হারামজাদার ফুয়া, আয়, আইজ বাড়িত আয়। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। ভাইসাব, আপনার বাড়িত যাইতাম আছলাম। কেনে রে ভাই, কিতার লাগি কও চাই? অউ যেন ভাইসাব, কিস্তির স্যার এগু, তাইন অখন স্যার অইগেছইন, তাইন বেটিন ছাড়া কিস্তি দেইন না। ইকটা হয়তো তার বেচারার অফিসর নিয়ম অইতো পারে। জি না ভাইসাব, ইকটা নিয়ম নায়। ইনো আরো কুন্তা আছে, তারা খালি বেটিনতরে দেয়, বেটাইনতরে দেয় না। আইচ্ছা রে মতই, তুই আমারে ক চাইন, টেকা দিয়া কিতা করতে? ভাইসাব, আমার বউগু আখটো ন, চাইছলাম অউ 50,000 টেকা লইয়া আমার বউর কাবিনর যে মোহরানা, অউ টেকা কুন্তা দিলাইলাম নে। হাছানি, গাঞ্জা খাইতে খাইতে জীবনটাউ নষ্ট করলে রে। এই, কাম কাজ করস না কেনে? অউ হুনো চাইন ভাইসাবে কিতা কইন, হে কাম করতো কিলা বা, হে নু হার্টর রুগী। এই চুপ, তুই চুপ কর, তোরে আমি মাতাইছি নি? আমারে মাতানি লাগে না ভাইসাব, মানষরে মাতো দেখলে এমনেউ মাতি। এমনেউ মাতস, নায় নি? ভাইসাব, আমি খুব বিপদো, আমারে হউর বাড়ির মানষে খুব বেশি চাপ দের। আমি বউ ছাড়তাম, কিন্তু পয়সার লাগি পাররাম না। আপনে অউ কিস্তিআলার গেছ তনে যেছার লাখান অউক, আমারে একটা কিস্তি লইয়া দেউক্কা ভাইসাব। তোর নু বেটি নাই, আর বেটায় বেটি ছাড়া কিস্তি দিতো নায়। তে ভাইসাব, একটা কাম কইরা দিন না কেনে, আমার বউগুরে আপনে জামিনে আইন্না দিন না কেনে? আপনে তো ই ওয়ার্ডর মেম্বার, আপনার কথা তারা হুনবো। আইচ্ছা, আইচ্ছা। আইচ্ছা, কও চাই, আনিয়া দিলে কিতা করবে? কিতা করমু? এক সপ্তার ভিতরে কিস্তি তুলিমু, আর কিস্তি তুলিয়া তাইরে বাইরিয়া বিদায় করমু। বাহ, তোর মাথাত অত বুদ্ধি। আসলে গাঞ্জা বড় উপকারী জিনিস রে। ভাইসাব, লাগলে আপনারেও দিমুনে, শর্ত একটা, আগে আমার বউ আইন্না দেউক্কা। চুপ, বেয়াদবর বেয়াদব। যা, হর, হর আমার সামনে থাকি, হর। এই যা। খবিস অকল কুন। কি বুদ্ধি বার করছইন তো তুমি? আমার কিস্তি না দিলে তুমার অফিসাররে পিটমু আমি কইলাম অই। এই চুমকি, চুমকি, উবা রে গো বইন, উবা। এই, এই গেঞ্জুরি, তোরে কতদিন কইছি না আমারে রাস্তাঘাটে ডাকতে না? তুই আমার কথাখান হুনলে রে গো বইন, আর আমি ডাকলাম না নে। এই, কিতা হুনতাম? হালার হালা গাঞ্জুরি, তোরে নু কইছি আমি, আমি তোরে বালা পাই না। কেনে পাও না? কিতার লাগি পাও না? আমার দুষটা আমারে দেখাইয়া দেও। তোর খাইছলত খারাপ। তুই যে কত বড় বেদিশা, তুই নিজেও জানোস না। অউ তো এখান খাঁটি কথা কইলায়। তুমি যুদি আমার অইতায়, তে আমার দিশা ঠিক অইলো নে। গাঞ্জুরিন্তর দিশা জীবনেও জাগাত আয় না। কিলা জাগাত আইবো? অখান তো আমারে বুঝাইয়া দিলা রে গো বইন। হুন রে, বাবা ভাই, আল্লার ওয়াস্তে তুই মাফ কর। আমার লন্ডন থাকি বিয়ার মাত আইছে। এই ফুরি, লন্ডন মারাস কিতা? আমি দরকার অইলে তোরে চিটাং, কক্সবাজার, অতাত বেড়াইয়া লই আইমু। এই বেটা গাঞ্জুরি, আমি কিতা ঘুরাত যাইরাম নি? আমি তো বিয়া বইরাম। এই, আমি ছাড়া তোরে কে বিয়া করে আমি দেখতাম। তে তুই অনো বই র, বইয়া গাঞ্জার টান মার সুখে, আর দেখ কে আমারে বিয়া করে। কইছস কথা খারাপ নায়, সুখ টান মারমু গো বেটি, তবে তোরে বিয়া কইরা। অইছে, তুই আমারে বিয়া করবে নে। Tata, bye bye, যাইরাম গি আমি। চাইছলাম বালা অইতাম, তুই আমারে গাঞ্জাটা ছাড়ার লাগি দিলে না, বালা অইতে দিলে না গো, বালা অইতে দিলে না। জাহানারা ঘরো নি গো? ও জাহানারা। অয় ঘরো, কে বা তুমি? আমি মন্তাজ আলী। মন্তাজ ভাই নি? এ বেফাইসা, আমি যুদি ভাই অই, তে হাই বানাইলে কিলা? মন্তাজ আলী ভাই, তুমি হুশ ঠিক করিয়া মাতো। কিতা হুশ ঠিক করিয়া মাততাম গো? এই, তুই আমার ফুয়ার গেছে কিতা কইছস? ও, অউ কথা নি। আমি তুমার ফুয়ারে জিকাইলাম, তোর বাপ কই, বাড়িত নি? হে আমারে কয়, কিতার লাগি তুকাও? অউ আমি কইলাম, হেঙ্গা বইবার দায়। ই কথায় কিতা অইছে? আমার বাশ হামাইছে, নিজর জারর বাশ। ইয়া আল্লাহ, দুখ পাইছো নি তে? দূর হারামজাদি, তোর বাপ বিয়ে দরবার করিয়া আমারে বার থাকি বার করিয়া দিলাইছে। আচ্ছা, ও মন্তাজ ভাইসাব, খেতা বিজলো কিলাখান? কুন খেতা? এই জাহানারা, আমার বাড়িত খেতা বিজলো, তে তুই জানলে কিলা? তুমার ফুয়ায় কইলো। আইজ ফুয়ার একদিন নাইলে আমার একদিন। হুন জাহানারা, ডাক্তরর লগে দরবার করিয়া আইজ 1.5 মাস ধরি আমার আগা মুতা বন্ধ। আর হে আমার ফুয়া অইয়া আমার মুতর বদনাম গায়। তে আয় আগে আমার ফুয়া ঠিক করিয়া, হারামজাদা ফুয়া। দেখো, কত বড় ব্যাপার। ইলা 1.5 মাস আগা মুতা বন্ধ করলে হে বেটা বাঁচবো নি? কিতা গো আম্মা, কার লগে মাতো? আর মাতিস না বেটি, অউ হাসিমর বাপ। ও, মন্তাজ চাচা, কিতার লাগি আইছলা? আর মাতিস না বেটি, পাগলর লাখান কিতা কইয়া গেল, আমি কুন্তাউ বুঝছি না। এই বেটি, তুই কই আছলে? না গো, আমি আমার বান্ধবীর বাড়িত গেছলাম। ঘরো যা, কত কাম রইছে, কামগুলা আগে শেষ করবি, যা সকাল যা। যাইরাম। ও স্যার, ও স্যার, ও স্যার, এরে, আমারে একটা কিস্তি দিবায় তুমি। আমি কিস্তির টেকা তুলিয়া বিয়া করতাম সোনাবন্ধুর ফুয়া। কিন্তু আমি নু বেটি ছাড়া কিস্তি দেই না। আমি বেটি অইতাম অই, আমিও বিয়া করছি না সোনাবন্ধুর ফুয়া। তুই বিয়া না করলে কিতা অইছে? তোর বাপে তো বিয়া করছইন। বাবায় বিয়া করতা কিলা? বেটায় এখন গর্ভবতী, বুঝছো নি? মুতিয়া খেতা উতা বিজাইলেন সোনাবন্ধুর ফুয়ায়। এই, খবরদার হারামজাদার ফুয়া, আমার বদনাম গাইবে না। ও ভাই গো, মন্তাজ আলীয়ে উড়িলিছে। ওরে আমার পিঠে গালতা করে রে, ও আমি ভাগি। হারামজাদার ফুয়া। এ রে, সারর ঘরর সার। তুই একজন শিক্ষিত ফুয়া অইয়া আমার আরুয়া ফুয়ারে দি বাপর বিরুদ্ধে কিতা বকাইরে? চাচা, আপনে কিতা বুঝিলিলা? আমি বুঝছি না নি? এই, তে তুই আমারে বুঝাইয়া ক। কিতা কইতাম বা চাচা তুমারে? আমার আরুয়া ফুয়া যেখান কইছে, অখান কইতে। ও, তুমার ফুয়ায় কইছে, তুমি বলে ঘরো মুতো। এই, আমি ঘরো মুততাম না তে, বারা মুততাম নি রে? আমার ঘরো বাথরুম আছে মে। না বা, কইছে তুমি বলে প্রতিদিন বিছনাত মুতিয়া খেতা উতা ভিজাইলাও। এই, অখান কইছে হারামজাদা? এ কইছে নি, কইলা? অয়, অয়, আপনে দেখলা না নি, আমার লগে অনো উবাইয়া মাতলো। তে তুমি তুমার কামে যাও, আমি আমার কামে যাইরাম। তাইন আর রাস্তাঘাটে মাততা নায়, আইজ তান জবান উয়ান তালা দিলাইমু। যাও। আচ্ছা। ও স্যার, ও কিস্তি স্যার। আল্লাহ স্যার, আমি আপনারে পাগলর লাখান তুকাইরাম স্যার। কেনে, কিতার লাগি তুকাও? স্যার, আমারে একটা কিস্তি দেউকা। ও, কিস্তি দেওয়ার লাগি তো আমি ফিল্ডো লামছি। তে স্যার দিলাউকা আমারে। ও ভাই, কিস্তি দিলাউকা কইলে তো আর অয় না, বউত নিয়ম কানুন আছে। নিয়ম কানুন কিতা স্যার? আপনে কিস্তি দেইন, টেকা দিলাইতা আমারে। আরে ভাই, ইখান নায়, কিস্তি তুলতে অইলে আইডি কার্ডর ফটোকপি লাগে, পাসপোর্ট সাইজ ছবি লাগে, আর সর্বপ্রথম মহিলা একজন লাগে। ফটো আর আইডি কার্ড, ই দুইটা মিলাইতাম পারমু। বউ বেটি পাইতাম কই? কেনে, আপনে বিয়া করছইন না নি? আর আমরা তো বেটিন ছাড়া কিস্তি দেই না। ইস, বিয়া তো করছিলাম, বউ আছিল, অনে তো বউ নাই। বউ নাই? তে বউ নাই তে কিস্তিও নাই। ও স্যার, দেখইন না, বেটিন ছাড়া নি একটা কিস্তি আমারে দেওয়া যায়, আপনারে চা পানির পয়সা কিছু দিমু নে স্যার। দূর ও মিয়া, আমার চাকরির বারোটা বাজাইতায় নি, বেটিন ছাড়া কুনু কিস্তি অয় না। যাও, যাও, যাও। বউ লাগবোই নি? অয়, অয়। আচ্ছা স্যার, দেখি আমি বুঝাইয়া বাজাইয়া নি বউগুতারে আনতাম পারি স্যার। আচ্ছা, আনতে পারলে কইও, ফরম টরম ফিল আপ করা লাগবো, ছবি আনিও, আর অউ যে ভোটার কার্ডর ফটোকপি আনিও। জি, জি। আচ্ছা স্যার, আচ্ছা। দোয়া করবা, আমার বউগুতারে আনি নিতাম স্যার। বেটিন ছাড়া কিস্তি অয় না রে বাবা। বুঝছি গো সাথী তোমার কথা, কিন্তু ঘরর কেউ যদি মুতলো না, তে খেতা ইখান ভিজলো কিলা? আমি শিওর আছি রে মেম্বার আলী ভাই, বাবা মন্তাজ আলীয়ে মুতিয়া খেতা ভিজাইছে। ধুর, ধুর বেটা বেআক্কল, আমি মেম্বার আলী নায়, আক্কেল আলী। আচ্ছা, এই, কিতা জানি কইলে? কইরাম বাবা মন্তাজ আলীয়ে খেতা ভিজাইছইন মুতিয়া। হাছানি? খবরদার হারামজাদার ফুয়া, আক্কেল আলী মেম্বার, ইগুর কথা বিশ্বাস করবায় না, আমি কিন্তু খেতা ভিজাইছি না। তুমি যদি ভিজাইছো না, তে খেতা ভিজলো কিলা সোনা দুর্গা? কইলাম নু আমি নায়, তুই না অইলে তোর মা। আচ্ছা রে বাচ্চা, হুনো, বিষয়টা ইলা সমাধান অইতো নায়। বিষয়টা কিলা সমাধান অইবো, তুই করিয়া দিয়া যাগি বেটা। ওরে ফুত, পারলে অখানতা সমাধান করিয়া দিয়া যাও, আর জ্বালা সহ্য অর না, প্রত্যেকটা দিন। তোর সহ্য অইতো আর না অইতো কিতা গো, আমার সহ্য অর না। কেনে? তোমার আবার অত জ্বালা কিতা? জ্বালা বাড়াইছে তোর ফুয়ায়, রাস্তাত যারে পায় তারে কয়, আমি বুলে বিছনাত মুতি, মুতিয়া খেতা ভিজাইছি। বুঝছি, বুঝছি, বুঝছি। হুনো, তুমি তাইন এক কাম করো, আইজ থাকি তুমি তাইন তিনোজন তিন বিছনাত থাকবায়, বুঝছো নি? সকালে উঠিয়া যার খেতা ভিজা পাইবায়, মনো করবায় হে মুতছইন। মানো নি আমার কথা? আমি মানি না রে মেম্বার আলী ভাই। আমি মানি। আমার ডায়াবেটিক্স ঠিক আছে, কিন্তু ইলা তো খেতা ভিজানির কথা নায়। ঠিক আছে, আমি মানি। আচ্ছা, তে ঠিক আছে, তুমি তাইন এক কাম করো, সবে আমার আতো আত রেখা শপথ করো, আত দেও। আপনারা আগামী পর্বত দেখবা, খেতা ভিজলো কিলা আর ভিজাইলো কে।